นี่ นี่ หน่อไม้ หน่อไม้ สองหน่อเลย นี่วะ เอาอันนี้ สองอย่าง ผัดหน่อไม้ไปแกงพี่น้องเอ้ย นี่ดิ นี่ ไอ้เหี้ยพี่น้อง นี่หน่อหนึ่ง นี่เอาไปแกงได้ เอาได้ เอาแม่ง เอาขึ้นอีก หน่อนึงดีกว่า หน่อนึง นี่ไง ทางนี้ ทางหา รถมา เนี่ย รถใคร นี่ครับ หน่อไม้ครับ โอ้ย หน่อไม้ หน่อตะปุติปิอยู่ หน่อบักใหญ่เลยพี่น้อง ขึ้นอย่างนี้เลยดีกว่า เออ จับเลย โอ้ย หน่อไม้พี่น้อง ครับหน่อไม้พี่น้อง ครับหน่อไม้ ครับ นั่งตัดอยู่ครับเด้อ หมนปลาแล้วพี่น้อง หาหน่อไม้ไปแกงอีกแล้ว หน่อไม้ บ่ได้มาเบิ่งมันบินหมดแล้วครับ หน่อบินก็มีครับ หน่อมันบินก็มี เดี๋ยวผมไปถ่ายเบิ่งครับ เออ ประมาณนั้นแหละ ไม่มีเสียมเนาะ นี่หน่อนี้ก็เอาไปเลยนี่ มันบินอยู่ นี่ โน่นมันกำลังขึ้นมาอีกนะ หน่อข้างล่างนะ โอ้ เออ ครับ แค่นั้นแหละ เออ เอาออกยากแน่จักหน่อยพี่น้องเอ้ย โดนอะไรวะ ไม้วะ โดนไม้ ครับ เอาใหม่ดีครับ โอ้โห อื้อหือ นี่ครับ ตรงนี้ นี่ก็เอาหน่อนี้กัน กัน บินไม่รู้ว่า ข้างล่างมันแข็งไง เออ มันมีหน่อหนึ่งอยู่นี่ เนี่ย เนี่ย เอาตรงนี้นะ เอาหน่อนี้เนี่ย โอเค ตัดได้ไหม ไม่ได้ เอามานี่ เออ สามหน่อพี่น้อง ตอนนี้สามหน่อ มันมีอยู่สี่ห้าหน่อ แต่มันเอาบ่ได้ มันสูงแล้วครับ แต่ให้มันให้กินมันอยู่มันเอา สูงเกินเทินนี่นะครับ สูงเกินเทิน แบ่งให้กินกินไป เอา ของเราเลย เอา ครับเลย แบ่งให้กินมา มันอยู่ข้างในอีกนู่น โอ้โห นี่เสียลิงว่ะ ได้แล้วหนึ่งหน่อ เดี๋ยวหมุนปลากันพี่น้อง นี่ นี่ หน่อเต่าๆ มัน นี่ อันนี้ หน่อไม้พี่น้องเอ้ย อยากหากินพี่น้องเอ้ย อุ้ยหน่อ หากินยากอยู่พี่น้องเอ้ย หากินยากกินแถวนี้ อยู่หน่อน้อยๆ มันกำลังขึ้นอยู่นี่ครับ เต่า เอาไว้ก่อนนะครับเนาะ ได้ของ โอ้ นี่หน่อเดียวก็กินเต็มแล้ว ครับ มาเบิ่งกอนี่ครับนี่ บ่ได้มาเบิ่งโดนครับเนาะ โอ้ แข็งไปว่ะ อันนี้พอง หน่อมันครับ หน่อน้อยๆ มันปอๆ แปะๆ เป็นกำลังหลายครับ ใช่แล้ว อีกหน่อหนึ่ง เอาได้ อีกหน่อหนึ่ง หากินยากพี่น้องเอ้ย หากินยาก อ่อนเลยนะ นี่อ่อนดีอะ กำลังดี นี่หน่อนี้ก็เอาได้ ใครจะเอา นี่ เอาได้ หน่อนี้ก็เอาได้ หน่อนี้เอาได้ แล้วที่เหลือก็เหลือไว้ หน่อให้ต้น โอ้ย มึง ปล่อยไว้มั้ง หน่อมันกำลังขึ้นพี่น้อง สาบลาบอยู่ นี่ปล่อยไว้นะ กำลังขึ้น นี่ทอง จะเอาอะ หน่อนี้ นี่ครับ เอาวะ ไม่เอาก็ปล่อย แต่เอาได้ แกงได้ นั่นแหละ นี่ครับ หากินยากพี่น้องเอ้ย หากินยาก หน่อไม้ก็ได้ แกงใส่น้ำยานาง แกงใส่เห็ด นั่นล่ะเนาะ หมกหม้อ หมกหยังก็ได้ เอ้า ตอนนี้ได้สามหน่อ เดี๋ยวผมเก็บไปรวมใส่กันเด้อ เดี๋ยวถ่ายให้เบิ่งครับ ได้ประมาณนี้ เดี๋ยวตัดอันตีนมันออกก่อนครับ เดี๋ยวแบ่งกันไปแกงนะครับ แกงผู้เดียวบ่ไหวหรอก หลายปานนี่ ยังบ่ได้ใส่หม้อบักใหญ่ๆ ผมบอกใส่แกงแซ่บ นี่ปะ นี่ไม่ต้อง ตัดตีนออก